台語字真趣味，鄉親啊，原來貧惰台語按呢寫貧惰，華語的懶惰台語就是貧惰，有的地頭講啊做辦惰，毋通辦惰，無哦，一世人袂快活。啊，這个懶死佮辦惰差不多意思，真懶死真辦惰，敢若欲食欲食，攏無欲振動。所以華語的懶惰蟲、懶骨頭，台語就是辦惰骨、懶死骨。有一句俗語：骨力食力，辦惰吞爛。栗就是栗子，華語栗樹子，佇咧古早是真高貴的食物。骨力就是勤勞，啊若爛喙爛，華語是唾液、口水。骨力的人會當食栗子過舒適的生活，辦惰的人咧，只好是咬不到吞喙爛。貧惰的貧，貧道是出家人，或者是道士的自稱。有一句話：死道友，無死貧道。死的是道友，毋是家己，是一句自私的納涼話。今仔日的台語字，貧惰、辦惰，實在真趣味。